짠, 지렁이보다 큰 개구리? 에이, 개구리보다 큰 너구리? 아냐, 아냐, 너구리보다 훨씬 큰 곰일 거야 아, 그건 아니지! 그럼 누굴까? 아, 정말 누가 살까? 이 나루구의 눈으로 확인을! 누가 나온다! 왕눈이 번쩍! 우와, 다람쥐다! 다람쥐가 사는 구멍이었구나 아니, 아까 누가 우리 집 막은 거야? 미안! 구멍 속에 네가 사는지 몰랐어 아이고, 앞으로 막지 마! 놀랬잖아 아, 땅에 있는 구멍에 동물들이 살기도 하는구나 이제 구멍 막으면 안 되겠다 나르고두! 구멍에 안 빠지게 조심조심 다닐게 흐흐흐흐흐 조심! 숲속으로 오세요 숲속으로 오세요 야야호, 야야호 가만히 기기우려봐 숲이 속삭이는 소리를 숲이 속삭이는 소리를 이 구멍은 다람쥐가 사는지 숲속 구멍엔 많은 동물인들이 살아있어서 많은 동물 친구들이 살고 있었어 헤헤헴 죽을 오세요 숲속으로 오세요 야야호, 야야호 뚀르른망을 나눠 숲과 우리 되는 친구 안녕! 눈이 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 콩 와구와구와구 콩 티나티나티나 콩 다다다다다다다 콩 눈이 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 왕눈이 퍼져 와구와구와구 큰이비 왕 티나티나티나 제프티나 오예 눈이 콩 와구콩 티나콩 누구나 누구나 눈이 콩 와구콩 티나콩 누구나 좋아하네 눈이 콩 와구콩 티나콩 다다다다다다다 콩 다콩